สดีครับ สวัสดีครับพ่อแม่พี่น้องนะครับ สวัสดีครับพ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ ครับ ทุกผู้ทุกคนเลย มาพ้อกันอีกแล้วครับ มื้อนี้นะ พ้อกันอีกแล้ว คือมาพ้อกันเนื่องในงานหยัง ในงานลาวพัฒนาครับ ลาวพัฒนานี่สิมีทุกๆวันจันทร์ วันพุธ วันศุกร์เด้อ มื้อนี้ก็เป็นวันพุธนะครับ วันพุธนะ วันพุธนะครับ ลาวพัฒนา เป็นเลขจากประเทศลาวนะครับ ที่ออกเวลา 2 ทุ่มนะครับ 2 ทุ่มเป็นต้นไป ถึงราวๆประมาณ 2 ทุ่ม 25 นาทีนี่แหละ เกือบๆครึ่งชั่วโมงนะครับเนาะ ก็สิมาพ้อพ่อแม่พี่น้องทุกผู้ทุกคนอีกคือเก่านะครับ ขอขอบพระคุณหลายๆครับ ขอขอบพระคุณหลายๆ ที่เข้ามาชมนะครับ ทุกคลิปทุกคลิปเลย ขอขอบพระคุณด้วยครับเด้อ มื้อนี้เป็นวันที่ 25 วันที่ 25 2 ทุ่มก็ได้เฮได้กรี๊ดกันนะแล้วนะครับเนาะ สำหรับเที่ยวที่แล้วคักเนาะ เที่ยวที่แล้วนะครับ บอกให้เบิ่งเที่ยวที่แล้วเด้อ วันที่ 23 มิถุนางวดก่อนน่ะ ให้ 1 กับ 2 มาเบิดเลยไหม มาแตกอีกต่างหาก 126 ก็มาแตกเลย แล้วก็ 11 อีกก็มาอีก เข้าเบิดเลยงวดที่แล้ว ก็ขอแสดงความยินดีกับคนที่โชคดีเด้อ คงบ่มีคนถูกสามตัวหรอก วิน มันมักสิเอาไปวินนะครับเด้อ 1 2 4 3 4 5 6 นะครับ ประมาณนี้ มาเข้า 26 สองตัว แล้วก็ 11 ใครเล่นเบิ้ลนำก็ป้องกันไว้ก็ดีคือกันนะครับเนาะ ก็ขอแสดงความยินดีนะครับเด้อ รอบที่แล้วใครโชคดีดวงดี สำหรับคนที่โชคยังมาบ่ทันฮอดก็ขอให้สู้ๆๆต่อไปนะครับเนาะ มื้อนี้เฮาก็มาเบิ่งงวดใหม่ บัดนี้งวดใหม่ของประจำใหม่แล้วครับเนาะ เตรียมกระดาษปากกาดินสอจดเอาครับ งวดนี้ 9 กับ 0 ครับ 9 กับ 0 นะครับ วินกับ 4 5 6 7 แล้วก็ 1 นะครับเด้อ ใครบ่มักตัวใดก็ตัดออกซะ ใครบ่มักตัวใด ส่วนมากตัวที่ตัดถิ่มนั่นแหละมันสิมา ประมาณนี้นะครับ ก็ขอขอบพระคุณสมาชิกนะครับ อย่าลืมกดถูกใจกดติดตามด้วยครับเด้อ ทุกๆวันจันทร์พุธศุกร์สิมาพ้อกันอีกประจำ สินำความเฮงความรวยมาให้เด้อครับเด้อ จดเอา 4994 5995 6996 7997 1991 นะครับ 0440 0550 0660 0770 0110 นะครับเนาะ เงียบ เงียบให้สมาธิ ให้สมาธิที่ได้จด มีสมาธิจด อันนี้บ่อยากเว้ารบกวนนะครับ ประมาณนี้นะครับเนาะ จดทันเนาะ จดบ่ทันก็เบิ่งใหม่ก็ได้ดอก บ่เป็นหยัง ขอขอบคุณหลายๆนะครับเด้อ ขอให้ทุกท่านโชคดี โชคดี เฮงๆ เฮงๆ นะครับ ครับ โชคดี เฮงๆ เฮงๆ ครับ สาธุครับ